추위가 물러나고 따스함이 감돌고 있습니다. 미세먼지 없이 공기도 깨끗해서 활동하기 참 좋은데요. 내일도 큰 일교차만 유의하면 되겠습니다. 서울은 아침과 낮의 기온차가 13도 정도 크게 나겠습니다. 오늘에 이어 내일도 대부분 지역이 서해상에 위치한 고기압의 영향을 받겠습니다. 제주도만 그 가장자리에 들겠는데요. 이에 따라 내일 제주도에만 구름이 많이 끼겠고 그 밖의 지역에서는 맑은 하늘을 볼 수가 있겠습니다. 내일도 기다리는 비 소식은 없습니다. 이렇다 보니 건조특보는 계속 확대 강화되겠는데요. 그중에서도 건조경보가 내려진 서울을 비롯한 곳곳에서는 불씨관리에 각별히 신경 쓰셔야겠습니다. 내일 아침 기온 오늘보다 2, 3도 정도 높겠습니다. 서울 2도, 대전, 전주 0도, 대구 4도로 시작하겠습니다. 낮 기온도 오늘보다 1, 2도 더 높겠습니다. 서울 15도, 대전과 전주 17도, 광주 18도, 대구는 19도까지 오르겠습니다. 당분간 맑고 일교차 큰 날씨가 이어지다가 일요일에 서울 경기와 영서 지방에 단비가 조금 내릴 것으로 예상됩니다. 날씨 정보였습니다.